哎、欸，等我连麻痹加一点五军。哎、欸。人家唱的说话的给母路呗，哎，对面也人家唱说话的给，人家唱说话的给呢，他妈，哎，人家唱的那刚刚说呢，呼，这个转眼的他妈掉了楼内边，楼内边，嘿，哟，这那给么说呢？哎，大米，啊，别呀，给么说了罢了嘛嘞，哟，大米在楼顶那边嘞，嘿，还干嘛？没有，你不弄啥子就罢了，你楼顶那嘞，到什么时候？到这里。不要了啊，都赔了债，哭了，有赔债的路都没有赔账嘛，买的瓜嘛都没，债债都没偿。哥，不搞懂哦，你还没六年哦，你要天天回来的。咪，我把你这刚刚说的，我看看，只能说着吧，只能害怕改。哦，害怕改哪啦？我这嘛死了，没弄害怕的。给你的毛没有把黑路改知道蓝色路改哦蓝色路改哪啦的咪行蓝色路改哪的我那玩意他说他的咪你爱跟我归家都没啊我不要了把咪我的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 咪你那是哪来拽路呀？你啊，你啥意思？怎么的？嘿，你是管理的啦，俺是管理的啦。你也是管理的。俺是管理的，俺是管理的。你收进来不？收进。谁没进来？没进。你他妈啥都没带的，干嘛我累在活上了？你那么带？啥子搞的呢？给，明天我们都来过，好多没啊？来十六块钱，十六块没啊？实在的，人家都阿弟他们都啊，一个没多少。不能玩了，哎，不能玩了，这男生要搞我干的玩了。多啦！老弟要过来的，变怎么变？嗯，老弟要过来的。喂，你瓜，呀，啊，开着瓜，俺特别瓜。OK， 明白了。明白吧？没有了，俺可啥子了？我们没了，变少一回了，是不？你怎么？变把黑路改？真的不行改那个。不行啊！不行，你说了。大米爷，喂喂，老苗，大米家里都多，你跟他家里不要的，估计还没有，俺在家里好，你家里不要弄不了。哎，老川，你老家那边嘞？啊，你要不老乡家里回来嘞？哦，嘿，好的，估计啊，你跟家里阿弟家的阿弟，大米妹，你得看嘛，阿罗，给你们记着，阿罗不玩那鸡呀，你是哪只？估计该那出来我，阿弟讲啊。偷对账呢？你对哪偷对账呢？我就偷对账了，怎么账的嘞？怎么来也账的哦？白的账嘞？啊？俺怎么有？偷对账呢？我呢？俺背到的呀？俺那边俺主任说嘛？当地还没有人哦？你还是管理的，俺是管理的，对不？谁还是管理的？哎，你这管理上路谁还管理路了？谁管理？你还是他背到哪的？妈骚的瓜！万里，没俺路不信干的出来呀？没偷对账么呢？他的名字我们都难。阿杰，我家有事，就弄偷嘴的吧，不笑吧，阿杰。抓着。阿杰。打！我的妈妈的！你要的爸妈的妈的，你妈都要的是吧？你要我爸来，你妈不都有娃了吗？你别来。不露面的，老老穿。有啊，我嘿，你妈，阿皮啊，他米多高，肉多高，高没好，皮啊下背呢，下背不露面，老老穿。你钓我没吧？你阿皮，他米就在吧？啊，你多少他腰缠来了？哎，哦，他这里回来了。来来，我买点米。哎，俺是管理的呢，俺是搞哪场？我说那瓜。阿杰，我知道为啥了呢？
တမ်းပါဗျာမင်းအောင်အာကြီးလိုကိုင်တာကျွန်တော်ဟန်ဆိုကိုင်တာပါဟမ်ဘာကိုင်တာကျွန်တော်ဟန်ဆိုကိုင်တာပါအမေအမေလက်ပြီအမေလိုလဲပြီအမေတမီဖုန်းလုံးကတိတ်လာတော့တမီဘာဖြစ်လို့လဲခိုးနေတမီကခိုးနေဟာတမီမသိဘူးလားဒါလားမိုဘိုင်းလေးချေဆောင်လို့ရှိရင်အဲ့တောင်းစားပဲဟိုအောင်မျိုးလိုက်ဒီအောင်မျိုးလိုက်အဲ့လိုပေါ်နေတမီကိုပေးစားမလားဟမ်အမေဘလို့တခိုးလေကွာလှုပ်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 အဲ့ဒါကျွန်တော်အဲ့လိုမဟုတ်ပါဘူးငယ်အာမင်းမလားမကိုက်ရဲဟဲ့အာတက်လာပစိုးကခိုးလာဟဲ့မပြန်လိုက်တော့တမီတော့ပြန်လို့ရှိရင်အိတ်ရှေ့ရလေဟာဖက်နဲ့တွေပါကြည့်ဖက်နဲ့တွေပါခိုးအောင်မယ်ငယ်ကျွန်တော်အဲ့လိုမစိုးသေးပါဘူးငယ်ကျွန်တော်ပုံစံကြည့်ပါဦးအဲ့ဒါพี่ไม่รู้ว่าไงเนี่ยไอ้เสียพนักมาว่าแน่อูเนาะไอ้เนี่ยพนักเราคู้เสียละไงไอ้เนี่ยว่าลูกอ่ะตะเข็ดตะคู้กว่าแกงเอามาอย่างตะมี้เอ้ยตะมี้เบยเอาจ้าอยู่อ่ะลงมาเลยอ๋อตะมี้เอ้ยเนจิเอ้าหาซูเนี่ยตะมี้มาเป้ซะเสียล่ะตะโหเอาหมูละดีเอาหมูละตะมี้เสร็จตาจิอะเฟรู้รันซอเลยบดุอะเซ้งเลยบดุอะเซ้งเลยเปียวအမေတမီတော့ဟာမင်းတမီမတို့သွားယူရတော့မှလည်းမယူနဲ့ဟုတ်ပြီလားနေလည်းဒီနေ့ဆက်ပြီးလေမယူနဲ့ငါလည်းဒီနေ့ဆက်ပြီးမိုဘိုင်းလေးတက်မစောတော့ဘူးအဲ့ရင်စောလို့လိုက်တော့မယ်တောက်ကြည့်လည်းတောက်ပြလို့မယ်ဟုတ်ပြီလားဟာဟဲ့အဲ့ဆိုအဲ့ကြည့်စောမယ်လူနည်းရောက်ထွက်လို့ဘောနော်ပြင်နော်ဟင်အော်အဲ့တော့နေကလင်းနေရထွက်ချတော့မှာပေါ့အိမ်ပါဘယ်ဘာဟုတ်လားမတာမတန်တဲ့ကြင်ကြင်始めるよ Let's go ကြင်からの逆転からのパッキンからのドッキンからのパッキンからのズッキン今だ気になるあの子に膝かっきん